โยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดลบันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาคนไป ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชน ตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้ ก็ขอเจริญสุข เจริญปอน ญาติโยมตี้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำธรรมะสารธรรมกำสอนแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ปะกั๋นวันนี้ก็ยังเป๋นวันหยุด ปี้น้องญาติโยมศรัทธา ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ตื่นกั๋นได้ ลุกกั๋นได้ละเน่อ เวลาขณะนี้ 6 โมงป๋ายแล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มาเถิงแล้ว ตื่นกั๋นได้ ลุกกั๋นได้ ทำก๋านทำงานกั๋นต๋ามปกติเน่อ ลุกมาก็ทำกิจวัตรส่วนตั๋ว ไหว้พระสวดมนต์ จากนั้นก็ตรวจตราตี้เฮาจะต้องประพฤติปฏิบัติในวันนี้ แต่ว่ามีอันใดขาดตกบกพร่องไป วันนี้ก็ซ่อมแซมปรับปรุงหื้อมันดีขึ้น ก็ขอหื้อวันนี้ เป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ ช่วงนี้ก็เข้าสู่ช่วงหน้าฝน ฝนฟ้าก็ตกลงมา ก็สร้างความชุ่มฉ่ำ สร้างความจุ่มเย็น ก็จะได้เย็นตึงก๋ายตึงใจ๋ กู้เตื้อนี่ฮ้อน เมื่อวันก็ฮ้อน เมื่อคืนก็กว่าจะได้พักได้ผ่อนก็ค่อนแจ้งปู้นละ อากาศเถิงจะเย็น ในช่วง 2-3 วันมานี้ ฝนฟ้าก็ตกลงมา ประกอบกับบางตี้ก็อาจจะมีลมหลวง มีพายุ อย่างตะวาทราบข่าวว่าตางแถวแถบตางแม่ริม ก็จะมีพายุ หรือว่ามีลมหลวง หลายวัดหลายวาก็ได้รับความเสียหาย หลายบ้านหลายจอง ตางสันทรายพ่องนี่ มันจะไปเป๋นลงเป๋นลงเนาะ ก็ช่วงนี้ก็หื้อระมัดระวังตวย เวลามีฟ้าฝนลมหลวงมาก็จะไปออกไปอยู่ต๋ามต้นไม้ใหญ่ไม้หลวงเนาะ จะไปอยู่ต๋ามป้ายต๋ามหยังตี้ไหนตี้มันบ่ค่อยปลอดภัย ลมบ่าเดี่ยวนี้มันบ่เหมือนเมื่อก่อน ความรุนแรงของมันนี่ โอ้ ยกต้นไม้เป๋นต้นเป๋นต้น เอาหลังคาบ้านไปเป๋นแถบเป๋นแถบเนาะ ก็บ่อยากจะหื้อมันเกิดขึ้น ฝนลงก็หื้อลงปกติธรรมดาธรรมดา ถ้าเอาลมเอาหยังมาก็เสียหาย อันนี้ก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวังเนาะ ก็ขอหื้อปี้น้องญาติโยมศรัทธาเฮาได้ปลอดภัย ยิ่งปัจจุบันนี้เฮาต้องผจญกับภัยต่างๆ โดยเฉพาะภัยกับโรค หรือว่าพยาธิภัย ภัยคือพยาธิพยามโรคภัยไข้เจ็บ ก็ก่ำลังระบาดอยู่ ดังตี้เฮาเจ้าข้าต้านตังหลายได้ฮู้ได้ทราบ ต้องระมัดระวัง และก็ก๋านปฏิบัติตนปฏิบัติตั๋วก็เหมือนกั๋น ขอหื้อได้ดูแลเอาใจ๋ใส่เป๋นพิเศษกว่าปกติ กำว่าปกติก็คือถ้าบ่มีหยังเกิดขึ้น บ่มีโรคระบาด บ่มีหยัง เฮาก็ใจ๊จีวิตกั๋นต๋ามปกติ แต่ว่าในช่วงนี้โรคระบาด แล้วก็เป๋นโรคตี้รุนแรง เฮาบ่หันต๋นบ่หันตั๋ว พร้อมตี้จะจู่โจมเฮาได้ทุกเมื่อ เพราะฉะนั้นก็ต้องป้องกั๋นตั๋ว ออกบ้านออกจองก็ปฏิบัติต๋ามตี้ตางหมอ ต๋ามตี้ตางเจ้าหน้าตี้เปิ้นแนะนำ บ่ว่าจะเป๋นพระสงฆ์องค์เณรเฮาก็เหมือนกั๋น ก็ต้องปฏิบัติ ใส่แมส ใส่หน้ากาก ล้างมือ ปฏิบัติต๋น ปฏิบัติตั๋ว เปื้อป้องกั๋นบ่หื้อโรคภัยไข้เจ็บมาสู่เฮาเน่อ ก็ขอหื้อบุญคุณพระแก้วเจ้าตังสามประก๋าน ปกห่มคุ้มครอง ตึงพระสงฆ์องค์เณร ญาติโยมป้อออกแม่ออกศรัทธา ทุกท่านทุกรูป หื้อได้แคล้วคลาดปลอดภัยตวย วันนี้ก็มาฟังกั๋นต่อ ในเรื่องของสุวรรณพรหมา หลังจากตะวานี้ก็ต้องจัดเป๋นพิเศษ วันปุ๊ดกับวันเสาร์ เพราะว่าเปิ้นลิงก์สัญญาณไปหลายสถานี แล้วก็เปิ้นบ่ได้ลิงก์ตลอด ลิงก์เฉพาะวันปุ๊ดกับวันเสาร์ โดยเฉพาะวิทยุคลื่นสีขาวเปื้อจาวประชา จากวัดปากตางเจริญก็ดี แล้วก็ยิงสัญญาณไปตังเมืองแป้ เมืองน่าน ยิงสัญญาณไปตังเมืองลี้ กัลยาณิวัฒนา ตลอดจ๋นไปตังเวียงป่าเป้า ไปหลายจุด ถ้าหากว่าตุ๊ลุงจะเตสน์ทำเรื่องไป ก็เปิ้นจะได้ฟังบ่ได้ปะติดปะต่อกั๋น ก็เลยขออนุญาต ในวันปุ๊ดวันเสาร์นี่ก็จะเป๋นธรรมเรื่องสั้นๆ เตสน์จบในผูกเดียวจบ หรืออาจจะสองผูก ก็ลวดแจ้งหื้อปี้น้องญาติโยมเน่อ ตี้ฟังปกติเฮานี้ จะว่า โห วันนี้ยังบ่ได้ฟังเรื่องนี้สักกำนี่นะ วันปุ๊ดกับวันเสาร์ก็จะเป๋นแถมเรื่องนึ่ง นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง ในเรื่องของสุวรรณพรหมาในต๋อนตี้แล้ว หลังจากตี้โพธิสัตว์เจ้าได้ปราบปรามยักษ์แล้ว ก็ได้มาเป๋นเจ้าบ้านเจ้าเมืองปาราณสี แล้วก็ป้อพญาปาราณสีก็ได้ปกเป่าข่าวสารหื้อกับหัวเจ้าบ้านเจ้าเมืองต่างๆ ตี้ขึ้นตรง ตลอดจ๋นเสนาอำมาตย์ ใผตี้มีลูก มีลูกสาวงามๆ ก็หื้อเอามาเป๋นสนม ก็ได้ปฏิบัติกั๋นต๋ามนั้น แต่ปรากฏว่าบ่เป๋นตี้ละเมาเอาใจ๋กับวรกิตติกาสักคน วรกิตติกาก็ได้ออกเดินต้าเดินตาง ละบ้านละจองละเมืองสักหว่าง เปื้อตี้จะไปหาความสงบสุขตางก๋ายตางใจ๋ เข้าป่าไม้ไปสนไป เปื้อไปแสวงหาความสุขตวย แสวงหาผญาปัญญาตวย จ๋นกระทั่งไปปบไปปะไปเถิงตี้อาสรมป้อฤๅษี ซึ่ง ณ ตี้นั้นก็ได้ไปปบไปปะกับปทุมมา ซึ่งเป๋นเทพธิดาตี้เสด็จลงมาจากสรวงสวรรค์จั๊นฟ้า ลงมาจุติในดอกบัว ป้อฤๅษีก็ได้นำมาเลี้ยงจ๋นใหญ่หน้าก้าบาน แล้วก็โดยบุพเพสันนิวาสบุญญาบารมีตี้ได้สร้างร่วมกั๋นกับวรกิตติกา ได้มาปบมาปะกั๋น อู้กั๋นโล่งพ่งกั๋นปอ ก็ได้ลวดขอเอาไปเป๋นภริยา ป้อฤๅษีก็อนุญาตโป่งปั๋น จากนั้นวรกิตติกาก็นำปทุมมาเข้าสู่บ้านสู่เมือง แล้วก็อยู่ตวยกั๋นบนหอปราสาทราชมณเฑียร โดยบ่ได้ไปสนใจ๋กับญิงอื่น หรือว่าลูกสาวป้อพญาปาราณสี ก็ทำหื้อหมู่แม่ญิงตังหลายก็โขดก็เกลียดกั๋น ว่า โอ้ มาอยู่นี่ สุดท้ายก็ต้องมาป้ายก๊านแม่ญิงตี้มาบ่ลูน ปากั๋นปิ๊กบ้านปิ๊กจองบ้านใผบ้านมัน ป้อพญาเมืองตังหลาย หรือว่าเสนาผู้ใหญ่หัวบ้านหัวเมืองตังหลายก็ถามลูกว่า เออ สูเจ้าไปอยู่เป๋นมเหสี เป๋นสนมกำนัน เป๋นจาใดพ่อง มีความสุขก๋ายสุขใจ๋หยังก่อ หมู่ลูกสาวก็บอก โอ้ เปิ้นบ่ใจ้สนใจ๋ป้อ เล่าเรื่องราวต่างๆ หื้อฟัง หมู่เจ้าบ้านเจ้าเมืองตังหลายก็เอะใจ๋ว่า เอ๊ะ เป๋นจาใด ก็เลยปากั๋นพร้อมกับลูกปิ๊กมาสู่ยังบ้านยังเมืองปาราณสี เปื้อจะมาทูลถามป้อพญาว่าเป๋นจาใด ขอเอาลูกเอาหลานเอาลูกหยังมาถวายละ หยังหื้อเขาได้หนีปิ๊กบ้านปิ๊กเมืองกั๋นไปหมด วันก่อนได้เตสน์เตสนามาเถิงตี้นี่ก็จบลง วันนี้ก็มาฟังกั๋นต่อว่าวรกิตติกาจะแจ้งจาใด จะบอกแก้ไขสถานการณ์จาใด ขอเจื้อเจิญเจริญปอน ญาติโยมสาธุชนตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมา ในต๋อนต่อไป อันเป๋นผูกตี้ 10 ผูกตี้ 11 คราวก่อนเป๋นผูกตี้ 10 วันนี้จะขึ้นผูกตี้ 11 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋าม ทาดาฟังยังรัสธรรมเตสนา สุวรรณพรหมา ลำดับมาเถิง ก็ยังผูกถ้วนตี้ 11 เน่อจา ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าทาดาฟัง ต่อไปไปหน้านี้แลนา โสจาลา อันว่าเจ้าวรกิตติกา เจ้าจางยศเอกอ้างปาราณสีกั๋น เจ้าปุรีมวลหมู่มากล่าวอู้จะถาม ก็ไขกำงามบอกเล่าว่า ดูราสูเจ้าตังหลาย มานั่งใหญ่อย่าถอยถ้วน 500 หัวเมืองต่างขีเครื่องหลายหลาก ตี้เอาลูกมาฝากกับเฮา จุ่งฟังเอาถ้วนตี้ เฮาจักจี้ปันหมาย อันว่าญิงตังหลายนั้นไส้ เฮาบ่ได้ เฮาบ่ได้อิ่มก้าย บ่ได้หน่ายจังใผ เต้าบ่มีใจ๋ใฝ่ข้อง เฮาอยู่ห้องคนเดียว บ่ได้เตียวไปสู่ฮ่วมห้องกู้ปิญา ย้อนสังกาบอดแล้วกับนางหน่อแก้วสายสะหลี ว่าเป๋นสาวพรหมจารีผ่องแผ้ว เป๋นดั่งแก้วงามใส บ่มีจายใดถูกต้องในแห่งห้องกายานั้นแลนา ตี้นั้นเต้าพญาและอำมาตย์ปุโรหิตาจารย์อาจารย์ ฟังเต้าผู้บ้านกล่าวอู้ ก็ขวาดฮู้ความใน เขาจึงไขโอกาสหื้อเต้าราชพญาจุเมืองมา อย่าจ๊าพร้อมอยู่หน้าโรงก๋าน จุมนุมกั๋นพร้อมแล้ว ก็มีเต้าต๋นแก้วปาราณสี ยะสะมีกว่าหมู่ นั่งท่าอยู่เป๋นนาเก๊า ก็เข้าพร้อมแล้ว เขาก็ตานเล่าขีญา ว่าจักเยียะสันใดจา ฮู้ได้ว่านางนาฏไท้หลายหลาม ก๋ายางามปายนอก ผ่อบ่ออกปายใน ว่าญิงใดผดผ่องแผ้วบริสุทธิ์แล้วเป๋นไม้ จากตั๋วจายโลกใต้อันจา ตี้นั้นอำมาตย์ใหญ่ต่างต๋าม ก็ทูลสาอภิวาทไขโอกาสปันหมาย ว่าควรหื้อญิงจายตังหลายมวลหมู่ เตียวเข้าสู่ก๋องไฟ แม้นนางใดน้อยใหญ่ เข้าเตียวไต่ผาบใด นางนั้นนา นางนั้นไส้ผาเสริฐ บ่ไหม้เดือดเคืองกา อำมาตย์จาเมี้ยนแล้ว เต้าต๋นแก้วปาราณสี เจ้าปุรีต่างเต้า ตังต้านเต้าต่างเมือง โยธาเหลือง มวลหมู่พร้อมหน้าอยู่เป๋นต๋า ต่างก็หันว่าหันดี เต้าปาราณสียศอาจ ก็หื้ออำมาตย์ผู้ใหญ่ เอาค้อนไห้ก๋องหลวง หื้อคนปันปวง ได้ฮู้ข่าวแล้วยังบอกกล่าวขีญา หื้อเสนามวลหมู่ สุมไฟอยู่บัดเดี่ยว ก็มิ่งหันแลนา ตี้นั้นเตจะนา อันว่าคนตังหลายฮู้ข่าว ก็ปกเป่ากั๋นมาสู่ปาลาบ่จา ส่วนจะว่าเจ้าฟ้าตังหลาย อันนั่งใหญ่ญาติแวดล้อมกั๋น ว่าเขาพร้อมบัวระมวล กาละควรมาไขว่ เขาก่อก๋องไฟใหญ่ เป๋นเปลวไฟแดงเขียววาบวาบ มีเสียงดำพะผาบปูนกลัว ลุกท่วมหัวก๋องใหญ่สูงเปียงไขว่ เป้าตาน แล้วเต้าผู้บ้านต้านเต้าก็บอกกล่าวขีญา ว่าดูรานางบุญนาเหย ม วลหมู่ สูจุ่งเตียมสู่กองไฟ แม่นนางใดฮู้ตั๋วว่าต๋นเกยมีผัวมาก่อน ถ้าเข้าบ่อนไฟฮ้อนจักสะต๊อนเถิงต๋าย ผู้ใดหมายเตียวไต่เข้ากองไฟใหญ่นั้นได้ ผู้นั้นไส้บุญมี จักเอาเป๋นเตวีแนบข้าง ดั่งกำอ้างไขมา ตี้นั้นนา นางหน้าต่างย้ายหยาดเป๋นหมู่เตียวเข้าสู่กองไฟ ลางคนไปเข้าใก้ก็ฮ้อนไหม้เร่รน ฟั่งฟ้าวโหนปิ๊กปอก รีบเตียวออกบัดเดี่ยว บ่อาจเตียวเข้าใก้ก็ย้อนบาปใบ้มีนา ได้มุสาลวงล่อว่าบ่ได้ปิญาต่อจายใด แต่ปายในก่อนกี้ ญิงฝูงนี้มายาทะลงจายมาแต่ก่อน ใผบ่ห่อนจักหัน ตี้นั้นต๊าวหอจันทร์ยศอาจก็โอกาสกำไป ว่ามีญิงใดแถมพ่องจักเตียวต้องกองไฟ จะเอิ้นไปป่าวฮ้องดังทั่วต๊องสนาม ญิงหลายหลามมวลหมู่เต้าดักอยู่ได้ ตี้นั้นนางบุญผายหน่อเนา งามบ่เศร้าจื้อปทุมมา ก็ยอมือสาขาบไหว้ เซิ่งต้านไท้ปาราณสีแล้วจากกำดี แล้วจากกำดีโอกาสว่า ข้าแด่มหาราชเจ้าฟ้า ตั๋วแห่งข้าขอลอง เตียวเข้ากองถ่านไฟแดง แม่นบุญแฝงหลายจาติ บ่ได้ขาดเสียก๋าน ข้าเตี้ยงผันไปฮอด บ่มวยมอดเป๋นผี ย้อนอัคคีฮ้อนไหม้แลนา กั๋นว่านางถอยวาดทูลสาร ก็อธิษฐานขาบไหว้ ยอมือใส่เกศเกล้า อธิษฐานเล่าในใจ๋ว่า แม่นบุญใด จาติก่อนอันข้าน้อยอ่อนกระตำมา บ่ไกลกล้ากลาดกล้อย กั๋นว่าข้าน้อยเตียวไปเข้ากองไฟแดงกล้า ขอหื้อข้าได้ป๊นจากตางตุ๊กข์ยากอันตราย ไฟฮ้อนหลายไหม้หมาด อย่าได้ปาดกายา นางปทุมมากล่าวแล้วก็ระนึกเถิงป้อแก้วละสี แล้วลุกจากตี้บัดเดี่ยว ย้ายบาดเตียวไปสู่ยังตี้อยู่กองไฟ อัศจรรย์ใจ๋ใจ้จ๊า ไฟแดงกล้าหญ้าเยือกเป๋นตางผ่าแหวกดีหลี นางบุญมีเตียวผ่านบ่สะต้านเกรงกั๋ว ไฟบ่ต้องตั๋วสักหยาด จุมเต๊าราชตังหลาย คนญิงจายมวลหมู่อันเฝ้าอยู่เล็งหันเขา อัศจรรย์บ่น้อย ต่างกล่าวถ้อยขีญาว่า ตั้งแต่เกิดมา ปุญอีสังสิ่งดังนี้ บ่หันใน บ่มีภัย แต่เล่าเตียวไต่เข้าไฟแดง รอยบุญแฝงสร้างไว้ นางจึงได้สวัสดี ส่วนเต๊าปาราณสียศอาจ หันนางนาฏเตียวไต่เข้ากองไฟ เข้ายังไฟก๋องใหญ่บ่ฮ้อน บ่สะต๊อนก๋าญา ต๊าวมนัสสา จมจื้นปีติตื่นเจยบาน จิ่งปานงคราญน้อยนาฏ ขึ้นผาสาทหอจันทร์ ก็มีหั้นแลนา ตี้นั้นพญาตังหลาย มวลหมู่ 101 อยู่หัวเมือง โยธาเรืองถ้วนหน้า พร้อมตังไพร่ฟ้าประจา ก็อุตสาภิเษกอดิเรกทูลควร ยังต๊าวหอจันทร์ยศอาจ หื้อนางนาฏปทุมมาเป๋นจายา ฮ่วมต๊าวผาบแผ่นดาวปาราณสี ก็มีหั้นแลนา ตะโตปัฏฐายะ แลแต่นั้นไปไปนา นางหนอดลาปทุมมา ทะลงคับผ้าต๊องใหญ่ 10 เดือนไขว้เป๋นตรา ก็ผาสุตบุตตาคนเก่า ฮูปบ่เศร้าเป๋นจาย ป้อแม่หมายฮักขอด เจ้าน้อยยอดบุญมี ต๊าวปาราณสีผู้เป๋นป้อ ก็ใส่จื้อหนอลูกน้อยว่าเจ้ายอดซอย โบกขรปัตตะ ก็ย้อนบ่ละของดี คือเอาน้ำอันวิเศษมาเป๋นเก๊าเหตุ ต๋ามน้ำเจ้าต๋นงามหนอไทย บ่เมื่อยไข้หนาวนาย จ๋ำเริญวัยขึ้นใหญ่ ปอย่างไต่ไปมา นางบุญหนาหนอเนา ซ้ำทะลงคับพระเล่าหนสอง อดใจ๋ปองค่ำเจ้า 10 เดือนเข้ามาฮอด นางน้อยยอดบุญหนา ก็ผาสูตรบุตตาลูกน้อย งามซอยร้อยเป๋นญิง ฮูปเป๋าปิงสง่า กะเบ็ดหน้ากวนจม สองอุดมป้อแม่ จิ่งใส่จื้อแผ่แถมสะหลี หื้อสวัสดีไปไปนา ว่านางหนอลาสัปปะกิ เหตุนางทะลิมาเกิด ร้องไห้บ่เหือดนานำ เขาจิ่งนำส้มป่อยมาหื้อนางหนอน้อย บุญมีจิ่งอยู่ดีเตี้ยงเต้า ตุ๊กค่ำเจ๊าเจยบาน ย้อนนำขานกล่าวถ้อย จิ่งจื้นจ้อยสวัสดี ก็มีดังนี้แลนา โส อวัตติตวา โสรัสสะ ยุโก นะกะระ สิปะกุณัง ปะหุปิตัง เต ปุคคะละ อัญญะมัญญัง สีละปันโต โส อันว่าเจ้าโบกขรปัตตะหน่อไท้ อายุได้ 16 ปี๋ ก๋ายะมี องอาจฮู้กึ๊ดขวาดคะนิงใน ว่าคนผู้ใดใหญ่น้อย กูลบ่ห้อยกับตั๋ว หลงเมามัวแอ่วเล่น บ่เข้าเส้นยายำ ควรแนะนำอย่าจารีบบ่ายหน้า แสวงหายังโมกขาอาจารย์ ผู้มีญาณฮู้แจ้งเป๋นเก๊าแห่งสัพพวิชา เจ้าบุญนา กึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน จิ่งไปทูลสารก้มเกล้าไขบอกเล่าขีญา จ๋าสั่งลาป้อแม่ แล้วกล่าวแก่กำดี ว่าข้าแด่บุญมีเหย เป๋นเจ้าข้าลูกเต้าขอลา จากผังกาตี้อยู่ ไปหากำฮู้วิจา ตี้ตะกะศิลาแก้วกว้าง กั๋นสมใฝ่อ้างดังหมาย จักผันผายคืนสู่ยังตี้อยู่เดิมอ่อน ขอผู้ถอนป้อแม่อนุญาตแผ่ไปดีแด่เต๊อะนา ตี้นั้นเจ้าวรกิตติกาผู้เป๋นป้อ คะนิงต่อยาวไก๋ ก็ดังกำไขกล่าวอ้าง ต๋นเจ้าจ๊างธิราชก็อนุญาตต๋ามดี แล้วไขว่าตี้ต้านต่อว่ากั๋น เจ้าน้อยหน่อจักไปอยู่แดนไก๋ต่างนา เฮียนวิชากว่าจูหนุน ตัง 10 ประกุณแล้วไส้ ขอเฮียนได้ดังหมาย มีโจคหลาย เตื้อมก้ำได้ล่วงล้ำภัยมาร สุขสำราญจื้นจอย สมใฝ่ฮอยใจ๋หมาย ก๋านเต้าบุญผายกล่าวแล้ว เจ้าหน่อแก้วบุญนา จ๋าสั่งลาขาบไหว้ป้อแม่ไท้ตังสอง ใค่จะป๋องต้านเล่าว่า ข้าลูกเต้าจักไปอยู่แดนไก๋ต่างนา บ่เนินจ๊าจักปิ๊กคืนมา จ๋าสั่งลา เมียนแล้วเจ้าหน่อแก้วบ่จ๊า ก็สะปายดาบกล้าคมใส ออกหอใจ๋เตียวไต่จากเวียงใหญ่ปาราณสี ด้านดงรีเถื่อนทอง บุบุญตองดงเขียว ไปคนเดียวใจ๊ใจ๋ เข้าป่าไม้ดงไพร กั๋นว่าค่ำในก็ยังหัน แจ้งแล้วก็ดันป่าใหญ่ 15 วันไขว้เป๋นหมาย ก็ไปปะใส่จายหนุ่มเนา จื้อว่าเจ้าปีตา อันเป๋นลูกพญายศอาจแห่งเมืองมัตตราชบุรี จักแสวงหามนต์ดีกับต๋น เป๋นมงคลบ่ไร ดังกล่าวไว้หนหลังมา กั๋นสองขาบุญใหญ่มาปะใส่จอมกั๋น ต่างใค่ปันกล่าวอู้ว่าจักไปสู่ตะกศิลา เขาหากปิญาจื้นจอย ใค่กล่าวถอยเป๋นหมายว่า ขอเป๋นสหายมิตรแก้ว บ่กลาดแคล้วเสียกั๋น แม้นรอดวันไปหน้า ผายต่ำจ๊าเครื่องขี่หรือเป๋นดี มั่งเต้าเฮาสองเจ้าสหาย บ่ดูดายปางเป่า เป๋นเต้าเต้าเสมอกั๋น มีได้ปั๋นยอยืน โดยใจ๋จื้นยินดี แล้วสองบุญมีหน่อเนา ก็ปากั๋นไต่เต้าดงขวาง เตียวต๋ามตางป่าไม้ นับอันได้ 7 วัน จึงผายผันไปฮอดเวียงแก้วยอดตะกศิลา ก็มีหั้นแลนา กั๋นว่าเจ้าตังสองมารอด ก็เซาะสอดแสวงหา ยังปาโมกขาผู้ฮู้ เซาะหาอยู่หลายวัน จึงปากั๋นปะใส่ปาโมกข์ใหญ่อาจ๋ารย์ จึงเข้าไปนมัสก๋านก้มเกล้าแล้ว บอกเล่าขีญา แต่เก๊ามาฮอดป๋าย เจ้าบุญผายฮู้ผู้ฮู้ หันสองกลิ่นกูบุญนา ยินขุนนาหลายแล จึงกล่าวแก้กำไปว่า ดูราสองสายใจ๋หน่อลา ได้พรากนาเดินโจร แต่นครเกี้ยวกว้าง มีจื้ออ้างว่าปาราณสี ใคร่เฮียนมนต์ดีนั้นไส้ เฮามีไว้นำหน้า คือกาถาฟ้าฟีก ลูกปืนหลีกหายโหน กับมีมนต์วิเศษ กลับกลายเปตหายต๋า และกาถาเสกน้ำ มีพร้อมพร่ำหลายอันนา กาถาปันจ้องใจ๋ เนรมิตได้ดั่งใจ๋ เฮาจักไขกล่าวจี้ วันพูกนี้ดีหลี พญาอาพญาดี บ่จาบ่ล้ำกว่า 7 วัน จักสอนปานหื้อเจ้าตั้งแต่เก๊าสุดปาย สองคำใจ๋หนุ่มเนา จุ่งอยู่ท่ารอรา วันนี้ต๋าวันดาต่ำก้อย จุมนกน้อยหากร เจ้าจุ่งนอนยั้งจอด หื้อหิวหอดหมายหายแด่เต๊อะ ตะโตปะลัง แต่นั้นไปไปนา สองหน่อลากุมาร อุปัฏฐากอาจ๋ารย์ผู้เฒ่า ตุ๊กขะอำเจ้า รุมราบ่เคืองกาหลายแล เฒ่าก็แผ่สอนปัน มีหลายอันหลายอย่าง บ่หลอกค้างอันใด สองเจ้าพญาไว้เฮียนได้ บ่เว้นไว้สักอัน ปี๋เดือนวันปันจอด ต่อเต้ารอดปี๋ป๋าย สองบุญภาย หน่อเนาใก้ปอกเต้าคืนเมือง ไปหาบุญเรืองป้อแม่ จึงกล่าวแก้กำดี ไขว่าตี้กล่าวอู้ หื้ออาจ๋ารย์เจ้าฮู้ ต๋ามรายเจ้าบุญภายผู้เฒ่า ได้ฮู้เก๊าอาก๋าร จึงไขขานถ้อยวาด ว่ากั๋นสองน้อยนาฏ บุญหนาจักไกลกล้า เตียวต้องปิ๊กคืนสู่ห้องเวียงใจ๋ จุ่งต๋ามใจ๋แห่งเจ้า แม้นหน่อเนาเตียวไต่ดัน ป่าไม้ดงดาน หมู่ภัยมารใหญ่น้อย จุ่งกลาดกล้อยหายหนี สวัสดีค่ำเจ้า ตราบต่อเต้าเถิงเมือง มีฤทธีเรืองยศยาว ได้เป๋นเต้าหอจันทร์แด่เต๊อะนา ตี้นั้นสองหน่อจันทร์บุญหนา ก็เอาดอกไม้มาบ่จ๊าวางต่อหน้าอาจ๋ารย์ ยอมือสา นักขาบไหว้ โคตรเข้าใก้ยอน้อมเก๋ณฑ์ไขกำเวร กล่าวถ้อยว่าสองข้าน้อยมาเมินนาน เจ้าอาจ๋ารย์ผู้ฮู้ได้กล่าวอู้สอนปัน ฮู้หลายอันมากเต้า สองข้าหนุ่มเนาบ่ลืมกูล ได้อันได้หนุนเตื่อมก้ำ ได้ล่วงล้ำเครื่องขี กองได้ดีจากเต้า ต่างบาปเศร้าจักไกล ข้าขอลาไปจากห้องบุบุญตองดงนา ไปหาสองขาป้อแม่อันอยู่แต่ปายหลัง แม้นกำได้ยังน้อยใหญ่ฮอดเกิดได้มีมา อันสองขานี้นาไปฮู้มากน้อยอยู่สันใด ขอ ป้อวังไปปงขาด อนุญาตต๋ามธรรม อย่าเป๋นกรรมต่ำจ๊า ติดต๋ามข้าตวยไปแด่เต๊อะนา ตี้นั้นปโมกขอาจ๋ารย์ก็ไขขานกล่าวถ้อยว่า ตั้งแต่สองเจ้าหน่อน้อยมาอยู่ตี้แก้วกู่จอมเฮา หนักเป๋นเบาหันใส่ เฮาสุขใจ๋ค่ำเจ๊า กำหม่นเศร้านั้นใส่ บ่ห่อนได้จักหัน แม่นมีเฮาปงปัน ปงขาดอนุญาตไปดีแด่เต๊อะนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้ 11 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนต้านตังหลาย ได้สดับฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมา ดำเนินมาเถิงยังผูกถ้วนตี้ 11 ต๋อนตี้ 1 ก็โป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ เดี๋ยววันพูกก็ฟังกั๋นต่อไป ในต๋อนนี้วรกิตติกา หลังจากตี้ได้ปทุมมา มาอยู่เป๋นกู้ข้างกั๋นแล้ว ก็บ่ได้สนใจ๋แม่ญิงหมู่เก่าก่อน อันเป๋นลูกเต้าพญา ลูกเต้าพญาหลานอำมาตย์ตังหลาย ก็ปาหื้อทำหื้อเขาน้อยเนื้อต่ำใจ๋ ปากั๋นปิ๊กไป ไปบอกป้อบอกแม่ แต่ละเมืองใผเมืองมัน อันป้อแม่ก็เคืองใจ๋ เคืองใจ๋ ก็เลยปากั๋นปิ๊กมา พร้อมกับลูก มาสู่ยังเมืองปาราณสี เปื้อตี้จะมาถามไถ่ว่าเป๋นจาใด เอาลูกเอาเต้ามาหื้อมาเป๋นกู้เป๋นกิม ยังได้ปิ๊กบ้านปิ๊กจองกั๋นปะตกปะเสี้ยง เมื่อมาเถิงมาพร้อมกั๋นแล้ว ตางโพธิสัตว์เจ้าวรกิตติกาก็บอกว่า โอ้ ข้าบ่ใค่ปรารถนา เพราะว่าบ่ฮู้ว่าเปิ้นบริสุทธิ์บ่บริสุทธิ์อะหยัง เป๋นญิงก็ไปข้องเกี่ยวกับจายใดมาพ่องบ่ฮู้ ก็เลยว่าหื้อเปิ้นอยู่ของเปิ้นไป ต๋อนนี้ข้าก็ไปเซาะไปหาได้มาละ คือปทุมมา หมู่พญาเจ้าตังหลายก็ถามว่าจะไปฮู้ได้จาใด ว่าใผบริสุทธิ์ ใผบ่บริสุทธิ์ ก็ได้มีเสนาผู้ใหญ่ก็บอก โอ้ อั้นเอาจาอี้ เปื้อพิสูจน์ความบริสุทธิ์ผุดผ่อง คนตะก่อนนี้ สมัยก่อนปู๊น สมัยพุทธกาล เปิ้นมีสัจจะวาจ๋ากั๋นแต๊โล มีศีลมีธรรมเตี้ยงมั่น แล้วก็สามารถตี้เปิ้นฮ้องว่าหยัง เชื่อมั่นในตั๋วเองว่าบริสุทธิ์หรือไม่ โดยบ่ต้องมีใจ๊กฎเกณฑ์มนุษย์หยังตัดสิน เปิ้นหื้อดังไฟ ก่อกองไฟใหญ่ แล้วหื้อแต่ละคนน่ะตั้งจิตอธิษฐานเอา ว่าตั๋วเก่าบริสุทธิ์ผุดผ่อง บ่ได้ผ่านจาย บ่ได้ผ่านหยังมาสักอย่าง บริสุทธิ์ผุดผ่องแต๊ๆ หื้ออธิษฐานเอา ว่าอั้นเต๊อะ ถ้าใผอธิษฐานแล้วก็ตั๋วเก่าบริสุทธิ์ผุดผ่อง ขอหื้อเตียวเล่าเข้ากองไฟลอดไปหลายปู๊นได้ โดยไม่มีอันตราย แต่ถ้าบ่มั่นใจ๋ ก็บ่ต้องเตียว เปิ้นบ่ได้บังคับ บ่ากองโดนไม้ต๋ายจาอี้ ปดโธ่ หมู่นั้น เอาละ หน้าถอดสีหมด เพราะกู้คน กำบ้านเฮาเปิ้นฮ้องว่าวอกนัก เต๊อะ มุสา ทั้งๆ ตี้ตั๋วเก่าเกยผ่านจายมา ผ่านป้อจายมาละ บ่นักก็น้อยหั้ว ต๋ามภาษาจายญิงอะเนาะ แล้วก็มาจุเปิ้นว่าบ่เกยผ่านใผ แต่อันนี้โพธิสัตว์เจ้าเปิ้นสามารถหยั่งฮู้เล็งหันเปิ้น ต่างคนก็ต่างถอยหมดอะ ไม่มีใคร มีใผกล้าหาญบังอาจตี้จะเตียวเข้ากองไฟ บ่มีใผกล้าลอง เพราะฮู้ตั๋วดี อันเนี้ยโยมตังหลายเหย ทำอะหยังลงไป ใครไม่รู้ แต่ตั๋วเก่าเฮาเนี่ยฮู้ เล่นกับไฟ เล่นกับหยัง เขาบ่กล้าเล่นหรอก ใผบ่ฮู้บ่หันหยังเปิ้นว่า อันนี้หยังก็จ้างเต๊อะ คนไม่เห็นแต่ผีหันน่ะ เทวบุตรเทวดาเปิ้นฮู้ ตี้สำคัญตั๋วเก่าเนี่ยฮู้ ว่าแต๊บ่แต๊เยียะหยังไป ถ้ากล้าสาบานกล้าตั้งหยัง พอฮู้จาอี้ต่างคนต่างถอย ก็มีปทุมมานั่น ถ้าจาอั้นข้าน้องขอลอง ข้าน้องขอสัจจะอธิษฐานว่า ข้าน้องเนี่ยบ่เกยผ่านจายใด บ่เกยอู้ บ่เกยจ๋า มั่นใจ๋ในตั๋วเก่า ในความบริสุทธิ์ผุดผ่องของตั๋วเก่า จากนั้นก็ตั้งจิตอธิษฐานรำลึกเถิงป้อฤๅษี แล้วก็คุณงามความดี ศีลธรรมกรรมฐานตี้ตนปฏิบัติมา นางก็เตียวเข้ากองไฟอย่างสง่าผ่าเผย ไม่มีอะไร แม้แต่เส้นผมเส้นก็บ่ไหม้ เป๋นตี้งืด เป๋นตี้อัศจรรย์ใจ๋เขา แม่ญิงตังหลายมันเลยยอม เจ้าบ้านเจ้าเมืองแต่ก็ยอม โอ้ นางบริสุทธิ์ผุดผ่องแต๊โล เตียวเข้ากองไฟอย่างสบาย อย่างเปิ้นเตียวผ่านอันพรมปูนิ่ม จากนั้นก็ยอม ก็เลยยกเอาปทุมมาอภิเษกสมรสกั๋น จ๋นกระทั่งอยู่ตวยกั๋นมีลูกมีเต้ามา เดี๋ยววันพูกก็จะสรุปต่อนี่แหมน้อย หื้อฟังเปื้อตี้จะได้ปะติดปะต่อกั๋นเนาะ วันนี้ก็ปงวางไว้แต่เพียงเต้าอี้ก่อนเนาะ เวลาใก้จะหมดแล้ว ก็จะได้อู้ได้จ๋า สนทนากับญาติโยมสักเล็กน้อยก่อนตี้จะหมดเวล่ำเวลาไป ในเจ๊าวันนี้ก็ขออนุญาตประชาสัมพันธ์รายจื้อรายนามต้านตี้ร่วมบุญกุศลในก๋านสมทบทุนหล่อพระพุทธรูป หรือว่าสร้างพระเจ้า แล้วก็สร้างแต้นพระเจ้าทองคำ เนี่ยอย่างโยมเถิงได้ว่า บอกว่า โห ก็แล้ว แล้ว โห แล้วว่ากุ้ม คือต๋อนนี้เฮาจะหล่อตึงแต้นพระเจ้า เมื่อก่อนนั้นเป๋นองค์ตี้เป๋นพระเจ้าทองคำ แต่เฮาได้ยืดยื้อเวลาออกไปเพราะโรคระบาด ก็เลยช่วงนี้ญาติโยมจะฮ้ายจะฮอมก็ฮอมกั๋นได้ เฮาก็จะได้ทองเพิ่มขึ้นมา แล้วก็จะลวดแป๋งมณฑปหรือตี้ประดิษฐาน หลังจากหล่อเปิ้นเป๋นต๋นเป๋นองค์แล้วก็จะกึ๊ดล้ำต๋ำสร้างแป๋งตี้ประดิษฐาน เป๋นตี้ไหว้ตี้สา ซึ่งจะต้องแป๋งหื้อมาตรฐาน แล้วก็ปลอดภัย เพราะว่าพระเจ้าเป๋นทองคำเนาะ เอาไปแป๋งไปเลื่อยไว้นี่ก็บ่ได้ ต้องหื้ออยู่ในตี้ปลอดภัย ตุ๊ลุงก็ได้ประกาศเจิญจวนญาติโยม เศรษฐีใจ๋บุญ นายทุนใจ๋ดี ผู้มีอันจะกิ๋นตังหลาย ได้ฮ้ายได้ฮอมต๋ามจิตเจตนาศรัทธา โดยบ่ได้บังคับใดๆ เนาะ มีก็ฮอม บ่มีก็ยกมือ 10 นิ้วอธิษฐานเอา ร่วมบุญกุศลตวยกั๋น ก็ได้มีญาติธรรมญาติโยมร่วมบุญกุศลมา ขอขอบคุณกับโยมวัลลภา พูลสุภา โยมชวันวิทย์ พูลสุภาเนาะ ได้ร่วมโมทนาบุญมาตวย แล้วก็มีโยมป้าศรีมร หรือว่าโยมแม่ศรีมร ไพศาลยกิจ ถนนเจียงใหม่ฮอด ร่วมโมทนาบุญมา คุณโยมนางสาวภักจิรา วัชระโสภณพิสิทธิ์ ขอบคุณกับโยมป้อบุญธรรม โยมแม่รัตนา สังคำฟั่น อันนี้จากบ้านหนอง เวียงป่าเป้า เจียงฮาย โยมแม่สอน เทพยศ และครอบครัว โยมแม่ปราณี อาทิตย์ และครอบครัว โยมแม่พัด ขาวงาม โยมฟองคำ จำปา อันนี้ได้มาร่วมสมทบต่อจากคราวก่อน ต่อจากญาติโยมเนาะ ตุ๊ลุงก็ขอเอามาประกาศหื้อเตพบุตรเตวดาได้ฮับฮู้ฮับทราบโมทนาข่าวสาร แล้วก็ต๋ามตี้ได้เจิญจวนญาติโยมว่าตางตุ๊ลุงร่วมกับตางญาติธรรมเฮาตางสถานีวิทยุเนี่ย ก็มีความกึ๊ดหัน มีโครงก๋านจะตั้งโฮงตานสงเคราะห์ผู้ประสบภัยโควิด-19 ปอควรสักวัน สัก 2-3 วันนี่เต๊อะ ก็อาจจะตั้งเป๋นโฮงตานทำอาหาร แล้วก็แจกทานตวยพ่อง ก็เจิญญาติโยมตังหลายเนาะ ผู้มีกุศลเจตนาใค่ฮ่วมบุญก็ฮ่วมมาได้ ขอบคุณกับแม่ศรีนวล รันจวน ร่วมโมทนาบุญมา 200 บาท โยมแม่พวงบุปผา กันทา 200 บาท โยมแม่สมบูรณ์ ร่วมโมทนาบุญมา 200 บาท แล้วก็มีแม่อุด คิดชัย 300 บาท โยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง อันนี้จะร่วมนำเอาเครื่องบริโภคมาถวาย ก็อนุโมทนาบุญขอบคุณเนาะ ท้ายรายก๋านฟังอยู่ตี้ไหนตางใด จะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงในยามเจ๊า โทรศัพท์เข้ามาได้เนาะ 081 783 6540 081 783 6 540 ฟังตี้ไหนตางใด เจ๊านี้ฝนตก ตะคืนฝนตกตี้ไหนตางใด แมงมันออกตางใดพ่อง เห็ดถอบออกตางใดพ่อง โทรศัพท์เข้ามาเน่อ ตี้สำคัญก็คือรายงานผลการรับฟัง ฟังจากตี้ไหนตางใด สัญญาณเป๋นจาใดพ่อง ก็โทรเข้ามาร่วมในรายการได้ 0817836540 เบอร์โทรศัพท์ตุ๊ลุงเน่อ เบอร์นี้ใจ๊มาจะเป๋น 10 ปี๋ละ ไม่เปลี่ยนแปลง ถ้าเปลี่ยนแปลงโยมก็จะงง โทรหาบ่ได้ บางพ่องเปิ้นก็เมมไว้ ติดต่อได้ ใผฟังตี้ไหนพ่อง วันนี้ก็ออกบ้านออกจองก็อย่างตี้ได้บอกเน่อ จะไปละไปลืม ใส่หน้ากาก ใส่อะหยังหื้อเรียบร้อย อันแม่หม่อนนี่ตึงรายงานตั๋วตลอดอะ เพราะแม่หม่อนตื่นจะเมื่อตี 3 แล้ว เอาว่าจาใดแม่หม่อน โทรศัพท์แม่หม่อนบ่ดีเน่อ โละโละละละ หันเน่อ อันเปลี่ยนได้ละ โละโละละละ มันฟังบ่ใค่ออก ฟังบ่ใค่ฮู้เรื่อง หื้อละอ่อนเปลี่ยนหื้อหันเน่อ ซื้อสัก มาเดี๋ยวมีหมดอะ ปันป๋ายก็มี มอกโทรได้ก็เอา เฮาบ่จะได้เล่นไลน์เล่นหยังหรอก คนเฒ่า มอกฟังอันโทรเข้าโทรออกได้ก็ดีละ นอกจากแม่หม่อนจันทร์คำ ซึ่งแฟนประจ๋ำ โทรศัพท์รายงานมาตลอด คนอื่นมีใผพ่อง ตี้ฟังรายการอยู่ยามเจ๊าวันนี้ ก็โทรศัพท์เข้ามาเน่อ มาฮ่วมรายการ มาอู้มาเอยกั๋นได้ แต่ว่านี่ตังแม่ริม ทราบข่าวตี้เปิ้นเอาลงเฟซ ลงไลฟ์สด ตุ๊เจ้าหลายวัดเปิ้นลง เตวดาโดดลงก๋ำแปงหลายวัดดู โอ้ แรง รุนแรงนักแก อ้าว เจริญปอน จากตางใดเอ่ย จากแม่คือดอยสะเก็ดเจ้า ว่าจาใด ฟังทุกวันนะเจ้า แต่บ่ได้โทรเจ้า สาธุ หมั่นโทรหาพ่องกั๋นเน่อ ตุ๊ลุงเจ้า วันนี้เอาธรรมหอยให้มาเตศน์พ่องลอ กับกรรมวิบากอะหยังน่ะ โอ้ อันนี้ค้างอย่าไปซาวผูกปู๊นแม่ ถ้ามันไม่ได้ก็ได้เจ้า รอปี๋หน้าก่อนเนาะ ปี๋นี้จะไปจบจ้ะ ได้เจ้า พี่ใหญ่ หอยให้บ่กิ๋นแก๋งแคหอยเด้อเปิ้นกา บ่กิ๋นนะ มื้อละเจ้า ปล่อยอย่างเดียวเจ้า เดี๋ยวจะเซาะมาหื้อเน่อ ใส่กั๋นทำ เกียมกั๋นทำว่าหั้นเต๊อะ เจ้า ก้าหอย ได้ หอยให้อะ 3,000 กับอะหยังก่อ กรรมวิบาก กรรมวิบากเอา 1,500 ปะละเน่อ เกียมกั๋นทำไปตวย จ้า สาธุ อี่แม่ใค่ฟังธรรมหอยให้ ใค่ฟังธรรมกรรมวิบาก ธรรมวันนี้ก็เตศน์ เดี๋ยวก่อน ใจ๋เย็นๆ เนาะ รอหื้อวันปุ๊ด วันเสาร์ปู๊น อันนี้จะเป๋นธรรมเรื่องเดียว ธรรมผูกเดียวจบ อ๋อ มีสองสาย วันนี้ แต่ละวันแต่ละเจ๊านี่หายไป หายไปเนาะ วันนี้ตุ๊ลุงเกือบ ก็ลุกเกือบบ่ไหวเหมือนกั๋นนะ เปิ้นฮ้องว่าวัยทอง มันจ๋ำวัด หลับๆ ตื่นๆ บอกสักจ๋ำวัดประมาณ 3 ทุ่ม ประมาณสักเตี้ยงคืนตื่นละ เปิ้นจะไปมิ่งแหมกำว่าตี 3 ตี 4 ใก้จะได้ลุกนะ เป๋นง่วงเป๋นเหงา บ่ลุกบ่จัดบ่หยังก็บ่ได้ เพราะกิจวัตรตี้จะต้องทำ และตี้สำคัญก็คือญาติโยมถ้าฟังธรรม เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ตื่นเจ๊ามาก็ต้องทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า สรงน้ำ สรงท่าเสร็จก็ไหว้พระนบธรรม จากนั้น 6 โมงก็มาเปิดเครื่องรอ เปิดเตศน์ธรรมหื้อญาติโยมฟัง เป๋นประจ๋ำจะอี้ตลอด แต่ญาติโยมฟังแล้ว ถ้าฟังม่วนนี่ อันฟังตลอดอะ แต่บ่ได้โทร ตุ๊ลุงก็เลยบ่ฮู้ ใค่โทรจากตี้ไหน ใค่ฟังจากตางใดพ่อง อย่างเจ๊าวันเนี้ย มีสองสายพุ้นลอ ปกตินี่ฟังหลาย แต่ว่าบ่ลำได้โทรกั๋น ก็บ่เป๋นหยัง โทรก็ได้ บ่โทรก็ได้ ถ้ากึ๊ดฮอดกึ๊ดเติง ใค่หื้อก๋ำลังใจ๋กั๋นก็โทรเข้ามา บ่ใจ้ว่าโทรเข้ามาหวังจะได้ฮับบุญตลอดนะ บ่ใจ้จะหื้อทำบุญ ใค่ทำก็ทำ บ่ทำก็บ่เป๋นหยัง ต๋ามเจตนาศรัทธาเน่อ มีอยู่ก่อ มีแล้วก้าวันนี้ ถ้าบ่มีก็จะได้ลา มีสายสองสายก็ดี มีดีกว่าไม่มี ถ้าไม่โทรมาก็ไม่เป็นไร เดี๋ยวถ้าหายไปก็อย่าไปโทรหาเน่อ เจริญปอน จากไหนเจ้า บ้านใหม่หนองบัวแดงเจ้า บ้านใหม่ร้องวัวแดง เจ้า เออ ฟังตึงวันละกั๋นได้โทร เออ แล้วยังบ่โทร มันเป๋นยังบ่โทร เหตุผลที่ไม่โทรมันเป็นอะไร บอกให้หน่อยสิ ทำกับข้าวกับป๋า อ๋อ สวะเหียกำกะ 1 นาที เออ ตุ๊ลุงกองหาล่ะ โทร ตุ๊ลุง ยังกิ๋นอยู่เน่อ อีกอะ เจ้า เออ เจริญปอน ขอบคุณเน่อ ฟังตึงวันเจ้า สาธุ เออ จากร้องวัวแดง โดกไก่ขันเศร้า อ้าว เจริญปอน ฮัลโหล นั่น ตะลอดแลด ลอดแลด เขาจะไปโทรกั๋นปุ้น ใก้เวลาจะหมดปุ้นนะ ฮะ เวลาเหลือ 1 นาที เริ่มบี้กั๋น ตะกี้หาวงับๆ บ่มีใผ อ้าว เจริญปอน เจ้า ว่าจะใด เจ้า อัน เจ้า ใค่ได้อันหมายเลขไอ้ธนาคารตุ๊ลุงอะ เป๋นยี่หยังกา เจ้า ใค่โอนเงินไปทำบุญนะเจ้า กี่หมื่น ก็เดี๋ยวหลังไมค์นะแม่เน่อ เจ้า เจ้า หลังไมค์ เจ้า บ่ลุกเตื้อกั๋นน่ะ เอ้ย ลุกแล้วเจ้า ลุกแล้ว นั่งอยู่ในตี้นอนฟังตุ๊ลุงนี่ เดี๋ยว ฟังตึงวันนะเจ้า บ่เกยโทร เจ้า ก่ำลังจะโทรวันนี้ เออ มิ่งหลับไปก่ะ เออ ขอบคุณ เดี๋ยวหลังไมค์นะแม่เน่อ สาธุ เจริญปอน เออ เอาละเนาะ เวลาหมด หมดเวลาละ มีวันนี้มีสี่สาย ปอละ บ่ต้องตะแล่ตะแล่ละ ชอบโทรมาใก้เวลาหมด หมดเวลาละ อู้บ่ได้ละ บ่ต้องโทรละ เดี๋ยววันพูกก็ปะกั๋นใหม่ ไม่ได้โขดนะ ไม่ได้น้อยใจ เวลามันหมด มันอู้บ่ได้ เดี๋ยวมันจะไปเบียดเวลาเปิ้น ใผจะต้องก๋านเลขบัญชีธนาคารก็เดี๋ยวก็หลังไมค์เน่อ วันนี้ขอนำรายการจากไปก่อน อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คนเน่อ อายุ วัณโณ สุขัง พลัง หันยองก็มา วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุ